শুরুটা আছলো আসলে একটা Samsung Android phone থাকিয়া, যে একটা থাকি আমার ব্লগিং স্টার্ট। দেন আস্তে আস্তে ফোন দিয়া ব্লগিং করা স্টার্ট করলাম সিলেট প্রথম। আর ফোন দি ব্লগিং করি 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 সিলেটর মাঝে বালা একটা অবস্থান আমি ক্রিয়েট করলাম, একটা ব্লগর মার্কেট ধরাইলাম, যে জিনিসটা আমার থাকি প্রথম সিলেটর ব্লগিং স্টার্ট অয়। তারপরে আস্তে আস্তে ব্লগ করা স্টার্ট করলাম প্রতিটা জাগাত, প্রতিটা এরিয়াত। আপনারা আমার অত বেশি সাপোর্ট করছইন আর অত বেশি বালা পাইছইন। দেন গিয়া ব্লগর মার্কেট অইলো কি সিলেট স্টার্ট অইলো। দেন আস্তে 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 যতজন আমার পপুলার মানুষ আছইন সিলেট শহরো সহ পুরা বাংলাদেশো, সবর লগে একটা বালা সুসম্পর্ক অইলো, সবর লগে দেখা সাক্ষাৎ অইলো, আর সবর লগে আমি ব্লগ করলাম। ভাতিজা, তুমার বাপে অনো আইয়া হাতরিছইন, তুমি যদি দেখো ভিডিও, যদি আল্লায় হায়াত দেইন আর যদি ইলা সুসংবাদ অয় তুমার, আর নাতি পত্নী তুমি দেখিও, হ্যাঁ? আমরা সব সিলেটি টিউব। দেন আপনারা সাপোর্ট দিতে দিতে আমার একটা চ্যানেল আপনারা 36K subscriber পর্যন্ত নিলা, যে একটা সিলেট প্রথম কোনো ব্লগিং চ্যানেল হিসাবে আছলো। দেন অইলো গিয়া আমার চ্যানেলর মনিটাইজেশনটা অফ অইগেলো, পরে আমি নতুন করি আবার প্রথম থাকি স্টার্ট করলাম। দেন প্রথম থাকি স্টার্ট করি এখন আপনারা যে চ্যানেলটা দেখরা, একটা কইতে লাগি একটা নতুন চ্যানেল, যদিও বা একটা আমার মেইন চ্যানেল নায়, আমার আগর চ্যানেলটা আমার অফ আছে, যার কারণে অনেক আমার আগর ভিউয়ার্স অকলরেও আমি পাইরাম না। সো then আস্তে আস্তে সবর লগে মিট করলাম, সবর লগে একটা সম্পর্ক ক্রিয়েট করলাম, তারা সিলেট আইলো, আমি ঢাকাত গেলাম, ওরকম একটা বালা সুসম্পর্ক তৈরি করলাম। দেন আস্তে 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 কিতা করলাম, একটা ক্যামেরা কিনার প্ল্যান করলাম, দেন একটা বালা সনির ক্যামেরা কিনলাম। So guys, this one is আমার ক্যামেরা আর কি। সো ক্যামেরাটা অইলো গি সনি, আপনারা দেখতা পাররা সনি A6000, লগে একটা সনির মাইক্রোফোন আছে, আর লগে একটা ট্রাইপড আছে, gorilla tripod. Gorilla না আসলে, এটার নাম আর কিতা একটা জিনিস জানি না, আমি গত কয়েকদিন আগে লইছি, প্রায় 800 টেকা। আর এই সনির ক্যামেরার দাম অইলো গিয়া প্রায় 40 টু 45K-র ভিতরে অইবো। আর এই মাইক্রোফোনর দাম অইলো গিয়া 7000 টেকা। দেন আস্তে আস্তে একটা মিট আপর আয়োজন করলাম নবীগঞ্জ, নবীগঞ্জ মিট আপ করলাম, মৌলভীবাজার মিট আপ করলাম, মানে অনেক অনেক জাগাত আমি মিট আপ করছি, ঘুরছি, ব্লগ করছি। মোটামুটি আলহামদুলিল্লাহ সিলেট বিভাগর মাঝে প্রায় প্রতিটা জাগাত গিয়াও আমার মাধ্যমে মানে আমি ব্লগটা করি আপনারার কাছে তুলিয়া ধরতে পারছি। এটা আসলে আমার লাগি সৌভাগ্য। দুই একটা জাগা রইছে এগুলা বাকি, আপনারা বসে বসে আমার এই চ্যানেলো দেখতে পারবা এই ব্লগগুলা। বর্তমান পরিস্থিতিটা যদি ঠিক অই যায়, দেন ইনশাল্লাহ আমার হবিগঞ্জ, জকিগঞ্জ, সামথিং ওরকম দুই একটা জাগা আমার এখনো বাকি রইছে, যেগুলা আমি কমপ্লিট করিলিমু। সো জনিস ব্লগর মাধ্যমে ইনশাল্লাহ সিলেট বিভাগর প্রতিটা জাগাও আমি তুলিয়া ধরার চেষ্টা করছি, তুলিয়া ধরছি। হয়তো অনেক ভিডিও আমার এই চ্যানেলো নাই, যেগুলা আমার আগর চ্যানেলো আছলো। তো আমি ট্রাই করমু যেটা যেটা ভিডিও এই চ্যানেলো এখন পর্যন্ত নাই, বা আবার যদি আমার কোনো জাগাত গিয়া ব্লগ করা লাগে আমি ব্লগ করমু। আস্তে আস্তে শুরু করলাম, আমার একটা অ্যান্ড্রয়েড ফোন থাকি আমি ক্যামেরা পর্যন্ত গেলাম নিজর টেকায়। আমি কিন্তু ঘর থাকি এখন পর্যন্ত আমার ইউটিউবর থ্রু আমি কোনো টেকা আনিয়া, মানে ইউটিউবর কারণে আমি ঘর থাকি কোনো টেকা এখন পর্যন্ত আনিয়া ইউজ করছি না। দেন একটা ফোন কিনলাম, আইফোন 7 প্লাস, যেটা এই মুহূর্তে আমি ইউজ করি। আপনারা অনেকে কইবা এখন 12, 13 চলের, এখন তুমি 7 plus. But 7 plus যদি একটা 20-21 হাজার, 22 হাজার টেকার ফোন অইয়াও থাকে সেকেন্ড হ্যান্ড অবস্থায়, এটা আমি আমার নিজর অর্থে নিজর কষ্টে আমি কিনছি। দেন আমি একটা টিভি কিনছি, দেন একটা ল্যাপটপ কিনছি। সো আপনারা অনেক কিছু কিনছি, ক্যামেরা, মাইক্রোফোন, মানে অনেক কিছু যেগুলা হয়তো বা ইউটিউবো না আইলে আমি কিনতে পারতাম না। সো বিস্তারিত আপনারা ভিডিওটা দেখউক্কা, আরও অনেক কিছু আপনারার জানার আছে, বুঝার আছে। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে অবশ্য অবশ্য আমার মনটা মোটামুটি বালা, কজ আপনারা আমার ইউটিউবর মাঝে যারা যারা কানেক্ট আছইন, সবসময় ভিডিও দেখইন, তারা অবশ্যই অবশ্যই জানইন আমি কমিউনিটি ট্যাবো পোস্ট করছিলাম যে ঈদর পর থাকি আমি খুব অসুস্থ। And right now এখন আমি খুব বেশি অসুস্থ আছি। আপনারা কইবা যে এখন আমি কিতার লাগিয়া কানার লাখান সানগ্লাস পিন্দিলাম। সো আমার সানগ্লাস পিন্দার পিছনেও একটা কাহিনী আছে, যেটা আমি শেয়ার করতাম চাইরাম না। So video starting থাকি আপনারারে কিছু জিনিস আমি আপনারারে দেখাইছি। সো এখন বিস্তারিত আমি আমারে লইয়া আমি এখন পর্যন্ত ইউটিউব থাকি কিতা করলাম, কই থাকি কতখান করলাম, কিতা অইলো, সব কিছু আপনারারে আজকে আমি দেখাইমু, আজকে আমি জানাইমু, আজকে আমি হুনাইমু। আর আমি দীর্ঘ 10 দিন থাকি আপনারারে কুনু ভিডিও দিতাম পাররাম না, যার কারণে আমি কইরাম যে আমি অসুস্থ অওয়ায় আমার যারা ভিউয়ার্স আছইন, ভাই বইন অকল আছইন, তারা আমারে হয়তো বা থুড়া অইলেও মিস কররা, কজ আমার ইনস্টাগ্রাম, ফেসবুকো তো একটু অইলেও আমি বুঝি যে দুই একজন মানুষ না অইলেও আছইন, দুই একজন মানুষ না অইলেও আমারে চিনইন, যারা আমারে খুব মিস কররা। সো আজকে আমি প্রথমে দেখাইমু অইলো গি আমার অউ রুমো আমি ব্যাকগ্রাউন্ড কিলা লাইটিং করছি, সব কিছু দেখাইমু। কিতা কিতা আমি এখন পর্যন্ত কিনতাম পারছি ইউটিউবর থ্রু, আমি কিতা কিতা ইউজ করি, কিতা কিতা ইউজ করতাম, আর অগুলা বিস্তারিত সবগুলা লইয়া আমি আজকের ভিডিওতে আলোচনা করমু। সো আমি রিকোয়েস্ট কররাম আজকের ভিডিওটা পয়লা থাকি লাস্ট পর্যন্ত দেখউক্কা। আপকামিং যারা নতুন নতুন ইউটিউবার অইতা চাইরা, ইউটিউব বিষয়ে জানতা চাইরা, বুঝতা চাইরা যে ইউটিউব আইলে কিতা করা যায়, ইউটিউব থাকি ইনকাম করা যায় নি, everything A to Z আজকে আপনারা আমার ভিডিওর মাঝে দেখবা। আর আশা করা যায় আজকের ভিডিও দেখার পরে আপনারার ভিতরে ইন্সপিরেশন আইবো যে না, আমিও পারমু, আমিও করমু। সো লগে থাকউক্কা আর বিস্তারিত পুরা ভিডিওটা দেখউক্কা। ওকে। সো গাইজ, ইটা অইলো গি একটা সফট বক্স, যেটা লাইটিংর লাগি ইউজ অয়। আপনারা যারা যারা মোটামুটি স্টুডিও বা লাইটিং বা ক্যামেরা এইগুলা লইয়া কাম করইন, তারা জানতা পাররা। ইটা একটা সফট বক্স, এই জাগাত আপনারা দেখতা পাররা, সুইচ আছে লাইট নিবানির, অন করার। সো ইটা আমি কিনছি অইলো গিয়া আপনার প্রায় 6800 সামথিং বা 6500, অই যার বাক্কা 1-2 বছর। সো পুরা এক্স্যাক্টলি মনো নাই। আর ইনো আমার একটা টুল আছে ছোটো মোটো, যেটাত আমি বই। আর ইটা আসলে মূলত অইলো গিয়া আমরার একটা স্টোর রুম, ছাদর উপরে আমার একটা স্টোর রুম, যে রুমটা আমি হালকা পাতলা সাজাইছি। সো আগে আপনারা দেখতা পারছইন আমার ব্যাকগ্রাউন্ড দেখলাখান, এখনো দেখউক্কা কতদিন থাকি ইয়ো না করা, ইটা ছুটি উঠিয়া লাইটে আর গিয়া। সো আমার আগর সিস্টেম আছলো যে অন থাকি লাইট আছলো লটকাইল। সো আমি অউ কয়েকদিনর ভিতরে আমি চেঞ্জ করছি আমার ডিজাইনটা। সো এখনো পুরা কাম রইছে, আমি কিছু কিছু লাইট কিনতাম আছলাম, বাট আমি অসুস্থতার কারণে বাড়িও যাইতে পারছি না। ইটা অইলো গি একটা ট্রাইপড, যেটা আমি বইয়া আপনারার সামনে যখন ভিডিও করি তখন অউ ট্রাইপডো রাখি। ইটার দাম মেবি যে সময় কিনছিলাম 2300 টেকা সামথিং আছলো। আর ইটা আসলে যখন আমরা একটা ব্যাকগ্রাউন্ড ইউজ করি, একটা ওয়াল অউক বা যেসা জিনিস অউক, এই জিনিসটা ম্যাক্সিমাম সময় লাইট পড়ার পরে রিফ্লেক্ট করিলায়। সো রিফ্লেক্ট না করার লাগি মানষে কালার দেয়, আমার একটু বেশি বুদ্ধি, আমি একটা কাপড় ইউজ করছি এই জাগাত, আপনারা দেখতা পাররা একটা কাপড় আছে। এখনো আমি যে জিনিসগুলা আপনারা ব্যাকগ্রাউন্ডো দেখইন, এখনো কিন্তু এই জিনিসগুলা সাজাইছি না, এখনো লাইটিং করতাম, কিছু জিনিস রাখতাম যেগুলা নিচে নিয়া রাখি দিছি অলরেডি, কজ আমার কামটা শেষ অইছে না। অউ জিনিসগুলারে আমি পিছে রাখি। ইনো আমার একটা ছোট্ট ড্রোন আছে, যেটা আগে ভালা আছলো, এখন নষ্ট অই গেছে। দেন অইলো গিয়া অউ একটা লাইট আছে হলুদ কালারর, এগু অইলো গিয়া আমার একটা ক্রেস্ট। আর ইনো আমি কিছু গাছ উছ রাখছিলাম, ইনো আরো লাইট আছে, দেন আবার ফুল আছে, ক্রেস্ট আছে, আরো অনেক কিছু আছে যেগুলা আমি অলরেডি নিচে নিয়া রাখি দিছি, কজ আমি এগুরে এখনো সাজাইছি না। আমি সেইটা অউ সাইডেও লাইটিং করতাম, অন্য আরো কিছু জিনিস আমি রাখতাম, গাছ রাখতাম, মানে অনেক প্ল্যান আছে, এখনো করছি না। সো যেলান আছে আপনারা যেলান ব্যাকগ্রাউন্ডো ডেইলি ডেইলি দেখইন ওরকম দেখাইরাম। এবং ইনোর পুরা লাইটিং বা যেটা যে জিনিসগুলা আছে, এগুলা সব অইলো গি আমার নিজর করা, আমি নিজে নিজে নিজেউ করছি। আমি জানি আমি একজন ইঞ্জিনিয়ার, সাথে সাথে আমি মাল্টি ট্যালেন্টেড একজন ব্যক্তি। স্টুডিও আসলে অতটুকু, আর বেশি ঘুরাঘুরি করা যাইতো না, কজ স্টুডিওত এমন কিছু জিনিস রাখা আছে, যেগুলা দেখানি উচিত নায়, কজ ইটা একটা স্টোর রুম। আপনারা জানইন, ভিডিওর মাঝে সুন্দর লাগলেও ইটা আসলে বাস্তবে একটা স্টোর রুম। আজকের ভিডিওর মাঝে যা কিছু দেখছইন, একটা টিভি আমি কিনছি, একটা ল্যাপটপ আমি কিনছি, আমার একটা ক্যামেরা আছে, আমার স্ট্যান্ড, আমার লাইট, আমার অনেক সেট আপ বা অনেক কিছু আছে যেগুলা হয়তো আমি ভিডিওর মাঝে দেখাইতে পারছি না, বাট এগুলা অইলো গি আমার ইউটিউবর অর্জন। আমি ইউটিউবিং করছি করি আমি এগুলা পাইছি, আর বাদ বাকি তো অইলো গি মানষর সাপোর্ট আর ভালা পাওয়া। আমি কুনু একটা জাগাত গেলে একটা সম্মান, একটা রেসপেক্ট, মানষর মায়া পাই যেটা, ইটা আসলে টেকা দি কিনা যাইতো না। যারা ইটা পায় বা পাইছে এখন পর্যন্ত, তারা ইটার ফিল বুঝতো পারবো। সো ইউটিউব থাকি পাওয়া একটা অইলো গিয়া যে ইউটিউবর প্রতি যদি লাগিয়া থাকইন, আমার কিন্তু ইনোর কুনু জিনিসও, সব জিনিস কিন্তু লাগে আমার নিজর কিনা, কিন্তু কুনু জিনিসও আমি ইউটিউব থাকি টেকা বার করিয়া কিন্তু কিনছি না। ইউটিউব ব্যবহার করি আমি এই জিনিসগুলা কিনছি, কিন্তু ডাইরেক্ট যেন ইউটিউবে আমারে টেকা দিছে আর অউ টেকার থাকি আমি কিনছি, এরকম কিন্তু নায়। সো এর পিছনে অনেক কষ্ট আছে, অনেক স্ট্রাগল আছে। আর ইউটিউব থাকি টেকা আমি উইথড্র করছি না, বাট আমার উইথড্র করার মতন আছে, কিন্তু আমি এখনো উইথড্র করছি না। সো আমার এই চ্যানেল উইথড্র কুনদিন করমু তাও আমি জানি না। বাট একটা জিনিস আমি আপনারার সামনে শেয়ার করতাম চাইছি অউ কারণে যে ইউটিউবো আমার, আপনারা আমারে জানইন যে আমার প্রথম স্টার্টিং থাকি লাস্ট পর্যন্ত অনেকে আমারে দেখরা, যারা আমারে দেখরা ফোন থাকিয়া স্টার্ট করি, আজকে আমি ক্যামেরা, ল্যাপটপ বা এই সেই বক্কর চক্কর যতটুকু দেখরা, সব আপনারার কারণে অইছে, আপনারা আছলা করি এইগুলা সবগুলা অইছে, নইলে হয়তো পারতাম না। আমার একটা চ্যানেল 36,000 সাবস্ক্রাইবার আছলো, একটা চ্যানেল আপনার প্রথম যে একটা চ্যানেল আছলো 7,000 সাবস্ক্রাইবারও নষ্ট অইছে, বা অনেক হিস্টোরি আছে যেগুলা আমার অন্যান্য আগর ভিডিও যেগুলা আছে আমি এগুলাত শেয়ার করছি যে আমার কিলান কিতা অইছে। শেষ পর্যন্ত আজকে আমি আবার নতুন করি চ্যানেল খুলিয়া আবার স্টার্ট করছি। সো এখন আমার চ্যানেল মনিটাইজেশন আছে, আপনারার সাপোর্টও আছে, ইনশাল্লাহ আরও বালা কিচ্ছু করমু। আর ইগুলা সবগুলা অইছে ইউটিউবর কারণে, আপনারার কারণে। So thank you so much, আপনারা আমার অতটুকু বালা পাওয়ার লাগি, অতটুকু সাপোর্ট করার লাগিয়া। আর ইনশাল্লাহ সামনে আপনারারে আরও সুন্দর বালা বালা ভিডিও উপহার দিমু। সবে দোয়া করবা আমার লাগি, যাতে আমি সুস্থ অই যাই। আর আমিও সবর লাগি দোয়া করলাম যে সব সুস্থ থাকতা, সবর ঈদ সুন্দরভাবে যাইতো। আর অবশ্যই অবশ্যই নিরাপত্তা বজায় রাখিয়া মাস্ক ব্যবহার করিয়া বারইয়া যাইবা। তো আশা করা যায় আজকের ভিডিওটা ভালা লাগছে। যদি ভালা লাগে থাকে অবশ্যই অবশ্যই like, comment, share আর সাবস্ক্রাইব করবা। আর অবশ্যই অবশ্যই জনিস ব্লগর লগে থাকবা। দেখা অইবো নেক্সট কোনো ব্লগো বা নেক্সট কোনো টপিক ভিডিওত অথবা নেক্সট কোনো চ্যালেঞ্জিং ভিডিওত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।